우와. 냄새 나죠, 냄새 나죠. 아. 지금 내가 말한 바베큐 냄새 난다고 했잖아. 와. 셰프님. 반갑습니다. 잘 지내셨어요? 우리 백솔라 시청자분들이 방송 보신 분들도 알겠지만 오늘 또 방송 보신 분들도 계시잖아요. 국내 최고의 프로 바비큐 우리 차은세 선생님 인사하시죠. 박수. 와, 멋있다. 대박이야. 야, 이게 뭐야? 도대체 돼지가 이렇게 어머나. 나 처음 봤어. 막 기름 떨어져요. 와, 예. 셰프님 이거 몇 시간 하신 거예요? 아침 8시부터? 네. 아침 8시부터? 오늘은 아사도라고 원래 소고기나 양고기를 통으로 내지는 큰 덩어리로 있거든요. 근데 이제 우리나라는 주력 소비 축산물이 돼지잖아요. 그래서 돼지를 한 마리로 통째로 걸어서 한번 먹으려고. 돼지 한 마리를 설명을 드릴게요. 그쵸, 저희는 맨날 이쪽이 이제 상품만 목살 먹으니까 쪽. 목살. 앞다리. 앞다리. 그러니까 여러분들이 족발집에 가면 드시는 족발은 앞다리. 그다음에 이제 여기가 갈비인데 여기가 삼겹살 부위로 나가는 거예요, 우리나라. 아, 그리고 요거 보이는 거 있죠? 네. 요게 신장. 신장. 그리고 여기 이렇게 보이죠? 네. 요게 갈매기살. 아, 갈매기 생식으로? 체험. 직접 껴드릴 테니까 네. 뜯어가세요. 먹고 싶은 부위로? 네, 뜯어가세요. 오케이. 야, 이거 나 여기 소고기 아직 엉덩이살 진짜 맛있어 보인다. 그래서 나는 여기 와. 그렇게 뜯어가도 돼요? 잠깐만. 오빠 잠깐만요. 좀 부시지 마세요. 아, 배고파요, 오빠? 아, 점심 드셨잖아요. 살이 안 뜯어진다 이것도 그죠? 와. 등갈비 뛰어서. 우와. 대박. 여기 두 개. 대박. 대박. 와, 두 개. 와. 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 우와. 등갈비 여시가 너무 많은데? 선생님, 저 이것밖에 안 먹어봤어요. 아, 윤자 이거 아니, 윤자 이거면 돼. 오케이. 왜냐면 다른 분들도 드셔야 돼. 됐어. 너무 많아. 껍질에 있는 부분 좀 부탁드릴게요. 자, 여기가 와, 돼지 앞에서 이성을 잃었어. 등심. 이성을 잃었어. 등심. 아, 가자. 이제 우리 이 정도면 될 것 같아. 아니, 껍질 부분 이따 부탁드릴게요. 네. 이 맛 아닙니까? 어? 이 맛 아닙니까? 이거. 어? 맛있냐. 지방 있는 걸 좋아하는데. 그래서 맛있어. 이렇게 올려서 한번 먹어보고 싶다. 이렇게. 아우, 나는 아까 그 셰프가 너무 많이. 아니, 근데 확실히 내가 좋아하는 사람들과 같이 먹으니까 더 맛있다. 누구예요, 좋아하는 사람이? 미. 현철이 오빠랑 노윤주랑. 아, 참. 이거 야. 이거 아닙니까? 담배도 너무 맛있어요. 이게 소스 필요 없이 간이 돼 있어가지고 그냥 먹기를 좋아요. 간이 고기 속까지 다 배어 있어요. 안 익은 거 좋아. 꼬들꼬들한 거 그럼 지금 드릴게. 안 익은 거 좋아해요. 저도요. 이거 내가 육수 국물 다 통마늘까지 다 넣었잖아, 청양고추에. 백장미표 어묵탕. 손 뜨거워 조심해. 여기다가 내가 이제 라면 끓여줄게요. 다 뜨거. 라면 끓자 이제. 됐어. 이렇게 캠핑할 수 있는 곳도 있고 강남에도 너무 재밌었고. 네. 저도 걷는 걸 좋아해서 많이 걷고
이게 출출해질 때 맛있는 거 먹고 하니까 너무 좋았어요. 저는 그동안 남을 위해서만 방송을 했던 사람이에요. 내 자신을 위해서 방송한 적이 없어요. 그렇긴 해요. 나는 슬프고 우울한데 웃겨줬고 전 집에 가다가 자빠졌는데 갈비뼈가 부러졌는데 그 다음날 갈비뼈를 칭칭 감고 가가지고 쉐키 램퍼키 스쿠 다 이거 나 와킨 노나 반이 있어 와키 스파티 켄조는 스케터스 파티 하면서 춤추고 막 그랬어. 갈비뼈 아파가면서 남을 위해서 방송했어요. 30년 가까이를. 이제서야 나를 위해서 한 방송이 KBC 오빠, 광주 방송에서 한 순천 캠핑이에요. 이 프로그램 그냥 오빠 드릴게요. 안 받습니다. 안 받아요. 왜? 자주는 못 얻고 왔어요. 종종 오는데 뭐 격주 정도는 가능합니다. 체력적으로 힘들 것 같아요. 아니면? 격주 가능합니다. 아니 난 행복한 시간 주셔서 장미양 감사합니다, 언니. 다시 한번 땡큐. 장미? 네. 아, 오빠. 땡큐. 남기지 말고 나 먹어야지. 그래. 네. 하지마. 에이.